రస్ట్ అంటేనే మహీంద్రా అనిపిస్తది. ఈ 2013 బొలెరో ఇది ఆల్మోస్ట్ అన్ని ప్యానెల్స్‌కి రస్ట్ అయితే వచ్చేస్తుంది. ప్యాచ్ వర్క్ చేయడానికి ఆప్షన్ లేదు. ఒకవేళ అలా ప్యాచ్ వర్క్ చేస్తే పెయింట్ అయితే అస్సలు కలవదు. ఈ మహీంద్రాలో కాస్ట్ కటింగ్ కోసం చేసే ఈ మిల్క్ వైట్ చూడ్డానికి ఫేడ్ అయినట్టే ఉంటది. నాకు ఆ కలర్ అస్సలు నచ్చదు. ఇప్పుడొచ్చే మహీంద్రా థార్‌లో లేదంటే స్కార్పియోన్‌లో వైట్ చాలా బావుంటది. ఈ బొలెరోకి ఈ వర్క్స్ ప్లస్ మెకానికల్ కంప్లైంట్స్ అన్నీ సాల్వ్ చేయాలి అంటే మస్తు బడ్జెట్ అవుతుంది. అదే బడ్జెట్ ఈ బొలెరో సేల్ చేసినా కూడా వస్తాయో లేదో డౌటే. ఇంత రష్ని వర్కౌట్ చేసి క్లియర్ చేశాక మళ్ళీ వస్తుందా అంటే వస్తుంది, మనం కరెక్ట్గా మెయింటైన్ చేయకపోతే. చిన్నగా వచ్చిన రస్ట్ అయినా సరే ముందే క్లియర్ చేసుకుంటే సేఫ్ సైడ్లో ఉంటాం. నాకు తెలిసి ఫ్రంట్ గ్లాస్ దగ్గర కూడా రస్ట్ ఉంది అంటే వాటర్ లీకేజ్ కూడా ఉంటాయి. సో ఏ కార్ అయినా సరే బాడీ మెయింటెనెన్స్ కూడా చేయాలి, రస్ట్ రాకుండా చాలా నీట్గా చూసుకోవాలి. లేదు అంటే ఈ రస్ట్ రిపేర్స్కి చాలా ఎక్స్పెన్సివ్ అవుతాయి.